ఈరోజు మనము పన్నీర్ కుర్మా ఎలా తయారు చేసుకోవాలో తెలుసుకుందాము. కావలసిన పదార్థాలు: పన్నీర్ 200 గ్రాములు, టమాటాలు 4, ఉల్లిపాయలు 2, కొత్తిమీర 1 కప్పు, క్రీము 30 గ్రాములు, అల్లం వెల్లుల్లి పేస్ట్ కొద్దిగా అంటే 1/2 టీ స్పూను, గసగసాలు 1 చెంచా, కిస్మిస్ 2 చెంచాలు, జీడిపప్పు 50 గ్రాములు, నూనె 50 గ్రాములు, గరం మసాలా 1 చెంచా, ఉప్పు రుచికి సరిపడినంత, కారం 1.5 స్పూను, పసుపు చిటికెడు. ఇప్పుడు మనం తయారు చేయు విధానం తెలుసుకుందాం. ఫస్ట్ ఏం చేయాలంటే గసగసాలు, కొబ్బరి, జీడిపప్పు కలిపి మెత్తగా మిక్సీలో పట్టి ముద్దగా చేసుకొని పక్కన పెట్టుకోవాలి. నెక్స్ట్ బాండీ తీసుకొని అందులో 2 గరిటెలు నూనె పోసి అందులో మనము ఉల్లిపాయలు 2 అనుకున్నాం కదా, వాటిని సన్నగా తరిగి అందులో వేయాలి. నూనెలో 2 గరిటెల నూనె పోసాం కదా, అందులో సన్నగా తరిగి పెట్టుకున్న ఉల్లిపాయల ముక్కలు వేయాలి. అందులో అల్లం వెల్లుల్లి పేస్ట్ ముందు చెప్పుకున్నాం కదా,